長官梁振英先生及祝酒嘉賓移步主禮台。我哋會繼續根據基本法落實一國兩制、港人治港、高度自治。喺近期建立嘅基礎上，繼續促成同埋擴大香港各界人士同埋各個政治團體同中央同埋內地嘅積極溝通、交流、互動同埋合作，深化香港同內地互利共贏嘅關係。我相信，只要大家團結一致、共同努力，香港必定可以持續發展，香港人嘅生活必定可以更加進步、更加美好。HKSAR of the People's Republic of China， 讓我哋一齊為香港、為國家嘅繁榮安定飲杯。Prosperity and stability of Hong Kong and the People's Republic of China。